Rangchakni baniya khlainai bai thokaijakha bwrwi khoroksa. Thokaijaknai bwrwini mung wngkha Protima Debnath, kami wngkha Udaipur Maharani amchaio. Rangchakni phalnogo rangchak swnamnani phailaikha khe tabuk rangchakni baniya khlainai rok bai se thokaijak bai sio tong kosong lukurok, obo haino koktwma kasai phaikha. Rangchakni phalnogo Protima Debnath rangchakni phalnogo bini rangchakni chain swnam rwna hwnwi rangchakni baniya khlainai ni kokni moteno bo puila khok 30 rasai rang rwmani. Aboni yagulo baniya khlainaino tamoni bagwi rangchakni chain swnamwi rwya swngjakmani yagulo teibo khok 50 rasai rang rwdi hwnwi sajagwi tongkha Protima Debnath mungwi chakrajwk khoroksa. Aboni yagulo bo rangchakni baniya khlainai bai kok sawi bo rangchakni chain swnamya hwnwi bini je rang rimani abo bono kiphilwi rwdi hwnwi samani, phiyaba tabuk sak jora twi bo bini rang kiphilwi manliya. Haini bagwi koktwma thumnaini bwskango phaiwi bini khadumani kokno tei thokaijakmani kokno sanani nangkha bo. দোকানো 30,000 টাকা দিছিলাম আমি কার্তিক মাসে। প্রথম দিছি 10,000, এরপরে 10,000 দিয়ে দিওয়ানি, এরপরে দিছি আরো 10,000, এরপরে দিছি আরো 10,000, 30,000 টাকা দিছি। দিছি পরে আমি কই, "আরে বাবা, তুমি তো আমার হারটা বানাই দাও না।" ও 50,000 টাকা দাও, তুই বানাই তুমি। এরপরে কই, "তুমি আমার তো বানাই দিতে না, তুমি আমার টাকাটা দিয়ে এলো।" ও আর দেমু, আর কদিন পরে নিও, আর কদিন পরে নিও। পরে দিয়ে বাজার কমিটি থেকে করছি, আমি তো তার থেকে টাকা লইতাম পারি না, কিতা করতাম করছি। বাজার কমিটি গিয়ে করতেছে, "কিরে সুমিন্না, তুই এবারে টেয়াটা দিস না কেন?" কয়, "এই বৈশাখের 25 তারিখ দিয়ে দেবো, 23 তারিখ হইতে বাইরে গেছে।" দোকান টোকান কই? দোকান হইছে মহারানী, মহারানী চৌমুহনী বাজার। কি নাম জানেননি? হ্যাঁ। এর? এর নাম বললাম না, সুমন দেবনাথ। বাড়ি কোনখানে জানেন? বাড়ি হইছে আমতলি, ওখানে হিনো ভাড়া থাকে। সে শালগড়া আমতলি? হ্যাঁ, হরিণ আশ্রমের লগে ভাড়া থাকে। আপনার কি নাম? আমার নাম প্রতিমা দেবনাথ। বাড়ি কোনখানে আপনার? বাড়ি হইছে মহারানী। কবে দিছিলেন যে হার বানানোর লেগে? হার বানানোর লেগে দিছি কার্তিক মাসও। এখনো দিছে না? না। এখন কি হের বিরুদ্ধে থানায় মামলা করবে? ও, মামলা করবে। কিতা করতাম বাবা, ফাইনাল জন হেরে, হেরে ফাইনাল। ও, হ্যাঁ কি দোকান লই ইনতে আইবো না? হ্যাঁ, বাবা গিয়া সকালে অটো দিয়া সব জিনিসপত্র লইয়া বসে, এই মানুষ যে কবে আনছে? আনছে এই 23 তারিখ, এই তারিখটা কয়? বৈশাখের 23 তারিখ লইছে, আমার কাছে 25 তারিখ দিয়া দিব। এখন আর দিছে না, আপনারা দিছে না? না, না, দিছে না, ও দিছে না। হ্যাঁ।